신선한 김치를 오랫동안 맛있게 보관하고 싶으신가요? LG 오브제 컬렉션 김치톡톡 Z330MEF11은 세련된 디자인과 뛰어난 기능이 결합된 프리미엄 김치 냉장고입니다. 특허받은 김치톡톡 기술로 김치의 신선도와 아삭함을 유지하며 다양한 온도 조절 기능으로 김치뿐만 아니라 과일, 채소도 최적의 상태로 보관할 수 있어요. 깔끔한 인테리어와 편리한 사용성으로 집안의 품격을 높여주는 최고의 선택. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.